ตี้ได้ติดต๋ามฮับชมและฮับฟังรายก๋านสิริธรรมกำเมือง โดยผมหรืออาตมาภาพพระครูสิริธรรมบัณฑิต อาจ๋ารย์ประจ๋ำวิทยาลัยสงฆ์นครลำปาง เจ้าอาวาสวัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง ก็สามารถติดต๋ามฮับฟังรายก๋านสิริธรรมกำเมือง เป๋นก๋านอู้ นำเอาธรรมะนะ มาอู้จ๋ากั๋นเป๋นภาษากำเมือง หื้อคนเมืองเฮาจาวล้านนาแปดจังหวัดนะ ตี้สามารถฮับฟังนะ ตางคลื่นสถานีวิทยุเพื่อก๋านศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์นะ และก็ได้ฮับเมตต๋าเชื่อมลิงก์สัญญาณ ไปสู่สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา โดยเมตต๋าธรรมของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ ต้านเจ้าคณะต๋ำบลดอยหล่อเขต 1 นะ เจ้าอาวาสวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่นะ ก็หื้อศรัทธาตางละปูนเจียงใหม่นะ และก็คลื่นเครือข่ายสถานีนะ ตี้เปิ้นได้เชื่อมลิงก์จากคลื่นสีขาวแหมหลายๆ สถานี ก็ขออนุโมทนา ขอบคุณขอบพระคุณทุกผู้ทุกท่าน และก็นอกจากนั้น ก็ยังมีคลื่นสถานีวิทยุวัดฝายหินนะ โดยเมตต๋าธรรมของท่านอาจ๋ารย์พระครูวิศวัตร วรกิจโจนะ ผู้อำนวยก๋านสถานีคลื่นนะ วัดฝายหิน ก็ได้เมตต๋าลิงก์สัญญาณรายก๋านสิริธรรมกำเมืองไปตวยเนาะ เฮาก็มาปะกั๋นนะ แล้วก็แหมช่องตางนึ่งตางเฟซบุ๊กไลฟ์นะ ซึ่งก็มีนะ เปื้อนสมาชิกเฟซบุ๊กตวยกั๋นนะ ก็ติดต๋ามฮับฟังกั๋นได้แหมช่องตางนึ่งนะ ตี้เป๋นเปื้อนเฟซบุ๊ก ภานุวัฒน์ แสนปาง มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยนะ ได้จัดก๋านปฏิบัติธรรม หรือคนเมืองเขาว่าเข้ากรรมนะ เข้ากรรมปฏิบัติธรรม 10 วัน 10 คืนนะ โดยครูบาอาจ๋ารย์พระนิสิตบุคลากรตวยนะ ก็ร่วมกั๋นปฏิบัติธรรมเป๋นระยะเวลา 10 วัน 10 คืนนะ ประจ๋ำปี๋นะ ประจ๋ำปี๋ก๋านศึกษา 2566 ก็น่าบุญว่าออกกรรมกั๋นไปเมื่อวันตี้ 20 แต่ว่าวันซืนนะ แล้วก็นะ ลมหนาวมาพอดี ช่วง 10 วัน 11 เถิง 20 ตี้ผ่านมาก็อากาศก่ำลังดีดี พระนิสิตเปิ้นก็นะ นอนกดนะ นอนปักกดกั๋นตี้บริเวณตี้โล่งแจ้งนะ ก็พอดีเนาะ อากาศบ่หนาวจ๋นเกินไป แต่ถ้าช่วงนี้นี่ก็บ่แน่เหมือนกั๋นเนาะ ก็อนุโมทนาขอบคุณนะ กับศรัทธาญาติโยมตังหลาย ตลอด 10 วันพ่องก็ไปเป๋นเจ้าภาพภัตตาหาร น้ำปานะนะ พ่องไปด้วยตั๋วเอง พ่องก็โอนเข้าบัญชีของวิทยาลัยสงฆ์นครลำปาง แล้วก็ขอบคุณศรัทธาตี้ไปถวายน้ำปานะ ศรัทธาตี้ไปใส่บาตรนะ จากต๋ามจุดต่างๆ แต่ละเจ๊า แต่ละเจ๊า พระนิสิต พร้อมด้วยนำโดยครูบาอาจ๋ารย์ก็ปากั๋นไปนะ บิณฑบาตต๋ามหมู่บ้านต่างๆ ก็ศรัทธาได้ยินเสียงประชาสัมพันธ์ก็ปากั๋นออกมานะ โปรดนะ ได้มาใส่บาตรกั๋นเนาะนะ ก็ถือว่าพระนิสิตก็ได้โปรดศรัทธาญาติโยม ญาติโยมก็ได้อนุเคราะห์นะ พระนิสิตเปิ้นได้นะ ฮับบิณฑบาตไปนะ ซึ่งก็อานิสงส์แห่งก๋านปฏิบัติธรรม 10 วันนี้ก็นะ ขอแผ่ผายใยบุญหื้อศรัทธาตี้เป๋นเจ้าภาพนะ ตี้ฟังตางวิทยุก็ดี ทราบตางคลื่นนะ เครือข่ายต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กอะหยังก็ดีนะ ก็ได้ร่วมอนุโมทนาตวยกั๋น ก็ขอหื้อนะ อยู่ดีมีสุข สมบูรณ์พูนสุข มั่งมีศรีสุขนะ เหมือนกั๋นทุกท่านทุกคน กิจกรรมงานบุญในช่วงหน้าหนาวปี๋นี้นี่นักหลายอย่างนะ พระสงฆ์องค์เจ้าได้มรณภาพลงในช่วงก่อนเข้าพรรษาก็ดี ต้นปี๋ก็ดี ในระหว่างพรรษาก็ดีนะ พอออกแล้งแห้งไข้นะ ออกพรรษาก็ได้กำหนดนะ ประชุมเพลิงศพพ่อง พระราชทานเพลิงศพพ่อง ก็นะ หลายตี้หลายตาง แต่ว่านี่ก็ ลำปางนี่ก็ฮู้สึกว่าสองวัดนะ ในเขตอำเภอเมือง คณะ เป๋นพระสงฆ์ฝ่ายธรรมยุตหนึ่งรูปนะ วัดไหล่ข่วงเปานะ แล้วก็พระสงฆ์ฝ่ายมหานิกายนะ หลวงพ่อพระครูสาธรพิพัฒนกิจนะ หลวงป้อเจ้าคณะ อดีตเจ้าคณะตำบลบ่อแฮ้วนะ ได้นะ มรณภาพลง ก็ได้ ทำพิธีพระราชทานเพลิงศพกั๋นไปเรียบร้อยนะ พ่องก็มีงานบุญงานกุศลงานฉลอง ก็มีหลายตี้หลายตางนะ จากนี้ไปใก้สุดนี่ก็วันตี้ 27 28 เนาะ 27 28 ตี้วัดบรรพตสถิตนะ โดยมีท่านอาจารย์พระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือนะ ผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง เปิ้นก็จะได้ประกอบพิธีฉลองนะ ฉลอง มีฉลองตำแหน่งเจ้าคณะอำเภอวังเหนือ ตำแหน่งผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง แล้วก็ฉลองเสนาสนะศาลานะ ห้องน้ำห้องสุขาในวัดบรรพตสถิตตวยนะ ก็ศรัทธาก็คงจะนะ ทราบนะ หมายกำหนดก๋านจากครูบาอาจ๋ารย์หลายรูป โดยเฉพาะท่านอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญ ก็ได้ประชาสัมพันธ์นะ อยู่นะ เป๋นประจ๋ำนะ ก็นะ ไปฮ่วมบุญอนุโมทนาตวยกั๋นนะ บ่ดีก้ายบุญเนาะ ศรัทธาญาติโยมตังหลายนะ กิจกรรมงานบุญเนี่ยนะ เป๋นศาสนพิธีเนาะ ก็เพื่อว่านะ จันลงใจ๋หื้อเฮานี่มีจิตใจ๋ผ่องนะ ผ่องใส มีจิตใจ๋เป๋นบุญเป๋นกุศล ไปด้วยความอิ่มอกอิ่มใจ๋เนาะ นะ ก๋านไปร่วมกิจก๋านงานบุญเนี่ยนะ เอาความพร้อมตังก๋ายและใจ๋ว่าเนาะ ศรัทธาญาติโยมตังหลายนะ ถ้าก๋ายพร้อมใจ๋พร้อมนะ ไปก็ได้บุญอย่างเต็มเปี่ยมนะ เฮาก็จะได้ฮับบุญกุศลนะ ก็หลายตี้หลายตางนะ แล้วก็แลงนี้นะ แลงนี้ก็ตี้วัดบุญญวาทย์วิหารพระอารามหลวงนะ ก็ตั้งเป๋นตี้ตั้งบำเพ็ญกุศลศพของพระเดชพระคุณหลวงปู่พระราชธรรมาลังการ หลวงปู่จันทร์นะ กตปุญญมหาเถระนะ อดีตเจ้าอาวาสวัดบุญญวาทย์วิหาร อดีตที่ปรึกษาเจ้าคณะภาค 6 อดีตนะ ที่ปรึกษาผู้อำนวยการวิทยาลัยสงฆ์นครลำปางนะ มีก๋านบำเพ็ญบุญทุกวันจันทร์นะ ก็คือวันจันทร์เป๋นวันเกิดของพระเดชพระคุณหลวงปู่ ซึ่งนำโดยศิษยานุศิษย์นะ นำโดยพระเดชพระคุณหลวงพ่อพระครูอนุศาสน์วรธรรม ผู้รักษาการเจ้าอาวาสนะ วัดบุญญวาทย์วิหารพระอารามหลวง เจ้าคณะอำเภอเมืองลำปางนะ ได้นำลูกศิษย์ลูกหาได้บำเพ็ญกุศลนะ อุทิศแด่หลวงปู่ทุกวันจันทร์ เวลาทุ่มเกิ่งนะ เป๋นต้นไป ซึ่งก่อนแลงนี้นะ ตังวัดบุญญวาทย์วิหารได้กราบอาราธนานะ ท่านอาจารย์พระมหานพดล สุวรรณเมธีนะ ได้เมตต๋าไปเป๋นองค์แสดงพระธรรมเตสนา ก็ศรัทธาตี้อยู่ใก้สะดวกนะ ก๋านไปก็เจิญได้นะ เจิญได้นะ ตี้วัดบุญญวาทย์วิหารนะ แม่แลงแม่ค่ำนี้นะ กำเดียวอาตมาก็จบรายก๋านนี้ก็เตรียมตั๋วจะไปร่วมฟังเตสน์ฟังสวดเช่นกั๋นนะ แล้วก็ตะกี้ต้นรายก๋านนะ ก็มีก๋านประชาสัมพันธ์อนุโมทนา เสียงนี่ศรัทธาได้ยินเสียงประชาสัมพันธ์งานบุญตี้เปิดไปตะกี้นะ ของวัดมิ่งเมืองมูล คงจะคุ้นเสียงคุ้นหูกั๋นดีเนาะ ดีเจจื้อดังในจังหวัดลำปางนะ แล้วก็เป๋นอาจ๋ารย์สอนวิทยาลัยสงฆ์นครลำปางตวยนะ อาจ๋ารย์ด็อกเตอร์กตัญญู เรือนตุ่นนะ หนานเอ คนแบบอะหยังก็ เปิ้นฉายาของเปิ้นนะ ก็นะ ได้กรุณาอัดเสียงประชาสัมพันธ์หื้อกับงานบุญตังวัดมิ่งเมืองมูลนะ ในวันตี้ 15 16 17 เดือนกุมภาพันธ์เนาะ ใผโหมฟังซอก็หื้อมาวันตี้ 15 นะ แม่เจ๊าเป๋นต้นไปนะ วันค่ำนะ ซอโดยอ้ายธวัฒน์ เมืองเถินนะ แล้วก็ผ่องพรรณ จอมตองนะ แม่ลูกปากเปี๊ยะอีกอะ แม่ลูกปากเปี๊ยะนะ ใผตี้ติดต๋ามเฟซบุ๊กของเปิ้นเนี่ยก็น่าจะนะ เกยหันเกยฟังซอนะ คณะนี้เนาะ แล้วก็แม่แลงนะ ก็จะมีพิธีแห่เครื่องสักการะพระพุทธมิ่งมงคลมุนีศรีเขลางค์นะ มีประเพณีฉลองนะ ฉลองสมโภชพระเจ้าเศรษฐีหลวง หน้าตัก 8 เมตรกั๋นนะ ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวจะนะ เล่าความเป๋นไปเป๋นมาหื้อฟังนะ ว่าจะใดกึ๊ดสร้างกึ๊ดแป๋งนะ พระเจ้าเศรษฐีหลวงเนาะ สร้างมาเมินละ ตั้งแต่ลงหลักลงฐานอาคารนี่ก็ 2558 มาเสร็จเอา 2566 นะ ฉลอง 2567 นะ ก็ประมาณ 8 ปี๋นะ ใจ๊เวลา 8 ปี๋ ก็อย่างว่าเนาะ วัดมิ่งเมืองมูล วัดบ้านนอก วัดบ่มีประธานเจ้าภาพหลัก บ่มีเจ้าศรัทธาหลัก ก็อาศัยนะ คณะศรัทธาทุกสารทิศนะ คณะศรัทธาวัดมิ่งเมืองมูลนะ ซึ่งวัดมิ่งเมืองมูลก็มีหมู่บ้านน้อยๆ อยู่สองหมู่บ้านนะ บ้านมิ่งมงคล บ้านดอนมูลนะ แล้วก็อาศัยศรัทธาทิศทั้งสี่นะ มาร่วมบุญกฐินทุกปี๋ทุกปี๋นะ พระอาจารย์เองก็อาศัยฮอมเอาบุญกฐินเนี่ยเอาไปสร้างพระเจ้านะ ก็สำเร็จเรียบร้อยนะ จะได้อบรมสมโภชกั๋น วันตี้ 15 มะแลงแห่เครื่องสักการะ คณะศรัทธานะ วัดมิ่งเมืองมูลนะ ก็เอาครัวตานเข้าร่วมอนุโมทนาตวยกั๋นนะ คณะจ้างฟ้อนจิตอาสาของจังหวัดลำปาง 108 คน จะได้ฟ้อนเล็บนะ ในเวลาประมาณ 4 โมงแลงนะ ฟ้อนเล็บเพื่อถวายเป๋นพุทธปูจานะ ถวายเป๋นพุทธปูจาพระเจ้าเศรษฐีหลวงนะ ก็มาชมนะ มาชมมาหื้อก๋ำลังใจ๋คณะศรัทธาจ้างฟ้อนกั๋นได้เนาะ ศรัทธาญาติโยมตังหลาย แล้วก็ส่วนวันตี้ 16 นะ 16 นั้นก็เวลาแม่ตอนเป๋นต้นไปก็มีศรัทธาหัววัดต่างๆ นะ ได้กราบอาราธนามานี่ก็ 180 นะ รูปนะ 180 รูป เปิ้นก็จะทยอยมานะ อนุโมทนานะ จวนศรัทธามาแห่ครัวตานนะ เป๋นธรรมเนียมประเพณีกั๋นเนาะ ตังฮีตลำปางเนี่ยนะ เปิ้นก็มีก๋านแห่ครัวกิ๋นครัวตานมาร่วมอนุโมทนาต๋ามหัววัดต่างๆ พ่องเปิ้นก็มาแล้วก็ฮับไทยธรรมนะ ไปเลยเนาะ เพราะว่าวัดอยู่ไก๋นะ ก็ถวายตานตั้งแต่วันตี้ 16 แลงเป๋นต้นไปนะ ใผเป๋นเจ้าภาพเจ้าศรัทธาก็นำมาถวายกั๋นได้นะ ก็ประชาสัมพันธ์อยู่นะว่าฮับเป๋นเจ้าภาพไทยธรรมนะ ไทยทาน ไทยธรรม ไทยทานคือหยัง ของตานนะ ซึ่งก็ตังวัดนะ ได้จัดสร้างพระพุทธมิ่งมงคลพระเจ้าเศรษฐีหลวงนะ พระเจ้าเศรษฐีหลวงหน้าตักย่อจาก 8 เมตรเหลือ 8 นิ้ว 8 เมตรเหลือ 8 นิ้ว วัสดุตี้ทำก็เป๋นเซรามิก เพราะว่าเป๋นสัญลักษณ์นะ ลำปางนะ พร้อมทั้งปัจจัยไทยธรรมถวายพระสงฆ์นะ ก็นะ เจิญจวนศรัทธาร่วมเป๋นเจ้าภาพนะ ชุดละ 2,000 บาทนะ 200 ชุด บ่าเดี่ยวนี้ได้อยู่ประมาณกี่ชุดนี่ 40 กว่าชุดนะ วันนี้ก็มีคนมานะ ร่วมอนุโมทนาตวยนะ เดี๋ยวก็จะได้ประกาศนะ เป๋นต่อไปเนาะ ก็ส่วนวันตี้ 17 นะ ถ้าใผห่มซอมาวันตี้ 15 ใผห่มลำวง อันนี้ก็ฝ่ายตังเจ้าบ้านนำโดยท่านผู้ใหญ่นะ ผู้ใหญ่บ้านทั้งสองหมู่บ้านเปิ้นก็นะ มีลำวงนะ ไว้บริก๋ารศรัทธาญาติโยมตี้มาร่วมเนาะ พิธีนะ มาร่วมแห่ครัวกิ๋นครัวตานกั๋นก็ในวันตี้ 16 แลงเนาะ มีลำวงย้อนยุคตวยเอนะ คณะอะหยังก็ยุวศิลป์ คณะยุวศิลป์ ก็มาชมกั๋นได้นะ ส่วนวันตี้ 17 นี่เป๋นวันตานออกนะ ได้กราบอาราธนาพระมหาเถระ พระเถระผู้ใหญ่ นำโดยหลวงปู่พระพรหมมงคลวชิโรดมนะ ที่ปรึกษาเจ้าคณะภาค 6 วัดจองคำนะ หลวงพ่อพระเทพเวที เจ้าคณะภาค 6 นะ เป๋นประธานสงฆ์นะ แล้วก็รองเจ้าคณะภาคทั้งสองรูป หลวงพ่อเจ้าคณะจังหวัด รองจังหวัด เจ้าคณะอำเภอนะ แล้วก็เจ้าอาวาสเนาะ ก็นิมนต์เปิ้นมานะ ฮับไทยธรรมตี้ศรัทธาเป๋นเจ้าภาพกั๋นนี่แหละเนาะ ก็ข้ามช็อตไปหน้อยนึ่ง วันตี้ 15 นี่ แห่ครัวกิ๋นครัวตานแม่แลงแล้ว เปิ้นก็ตั้งแต่เวลา 1 ทุ่มเนาะ หลังจากจ้างฟ้อนเปิ้นฟ้อนแล้วนี่ก็เวลา 1 ทุ่มเป๋นต้นไปก็จะมีก๋านเจริญพระพุทธมนต์นะ พุทธาภิเษกเนาะ เจริญพุทธมนต์นะ ตั๋น สวดมนต์ตั๋นนะ แล้วก็พระนะ เกจิอาจ๋ารย์นะ พระเถราจ๋ารย์ห้ารูปนั่งอธิษฐานจิตนะ บริเวณขว้าง นะ พระพุทธมิ่งมงคลมุนีศรีเขลางค์ นะ ขวางพระเจ้าเศรษฐีหลวง ซึ่งก่อสร้างบนอาคารแหมกำนึ่งนะ จั๊นลุ่มนี่ก็เป๋นพิพิธภัณฑ์ เป๋นห้องนะ เป๋นห้องแสดงภาพจิตรกรรมฝาผนังนะ แสดงประเพณี 12 เดือนล้านนา เดือนเกี๋ยงนะ ก็คือเดือนหนึ่งเนาะ บ้านเฮาฮ้องเดือนเกี๋ยง เดือนยี่ เดือนสอง เดือนสาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 เปิ้นมีกิจกรรมอะหยังพ่อง แต่ละเดือน แต่ละเดือนนี่นะ ประเพณีคนล้านนาเปิ้นผูกเอาไว้นะ มันก็เข้ากับฤดูกาลตวยนะ เฮาก็มาชมภาพนะ ก็ชมภาพแล้วก็ภาพ คือเล่าเรื่องด้วยภาพนะ เป๋นก๋านเล่าเรื่องด้วยภาพ แล้วก็ภาพประวัติ ปางพระเจ้าเศรษฐีหลวงเนี่ยนะ คนเมืองเปิ้นฮ้องพระเจ้าเศรษฐีหลวง เพราะอะหยัง เพราะว่าพระเจ้าองค์เนี่ยนะ ศรัทธาญาติโยมตังหลาย เปิ้นฮ้องพระเจ้าเศรษฐีหลวง เพราะว่าทรงเครื่องเนาะ ทรงเครื่องนี่ก็คือมีเครื่องประดับนะ มีมงกุฎเนาะ มีมงกุฎใส่สังวาลนะ มีแหวน มีต๋ามข้อนิ้วเนาะ ข้อเท้านะ นิ้วเท้า นิ้วอะหยังต่างๆ เนี่ย ก็พ่องก็หันว่า เอ้ย อันนี้บ่ใจ้พระเจ้าก้าเนี่ย บ่ใจ้พระพุทธรูปก้า เป๋นเตวดาก้า อี้นะ ตี้จริงก็เป๋นพระพุทธรูปองค์นึ่งนะ ก็ถ้ามองอยู่สองอย่าง ถ้าตังภาคกลาง พระพุทธรูปทรงเครื่องเนี่ย เปิ้นจะสื่อเถิงเป๋นพระสมเด็จองค์ปฐมนะ สมเด็จองค์ปฐมก็คือพระพุทธเจ้ารูปแรกนะ ในภัทรกัป พระพุทธเจ้าองค์แรกนะ ตี้เปิ้นสามารถย้อนประวัติไปเนี่ย พระพุทธเจ้าองค์แรกตี้มีจื้อนะ คือพระพุทธสิขีนะ ถือว่าเป๋นพระพุทธเจ้าองค์แรก ส่วนพระพุทธเจ้าองค์ปัจจุบันตี้เฮาได้เคารพสักการะนับถืออยู่เนี่ย เปิ้นมีพระนามว่าพระพุทธโคดมนะ พระสมณโคดมนะ พระพุทธโคดมก็ได้นะ พระพุทธโคตมะ ก็เป๋นพระพุทธเจ้านะ องค์ปัจจุบันนี้ก็องค์ตี้นะ ได้ละ 28 แล้วก่ะนะ นี่ก็เป๋น แต่ถ้านัยยะของตังภาคเหนือล้านนา เฮาหันพระเจ้าทรงเครื่องนี่ บ่ได้หมายเถิงสมเด็จองค์ปฐมพระเจ้าองค์แรก ก็เป๋นพระพุทธเจ้าองค์ปัจจุบันเนี่ย เป๋นพระพุทธเจ้าองค์ปัจจุบัน ก็คือพระสมณโคดมเฮานี่แหละ พระพุทธเจ้าเฮาองค์ปัจจุบัน แต่ตี้เฮาหันต๋ามโบสถ์วิหารศาลา พระพุทธรูปตี้เปิ้นแป๋งสร้างก็คือเป๋นพระพุทธรูปตี้มีลักษณะเป๋นเอกลักษณ์แตกต่างจากพระสงฆ์สาวก ก็คือพระสงฆ์สาวกนี่เศียรเนี่ยหัวเนาะ ก็หมดไป หมดจด บ่มีเกศ บ่มียอดโมลี แต่ถ้าหันยอดโมลีคือพระพุทธรูป พระพุทธเจ้า แล้วทีนี้พระพุทธเจ้าทั่วไป พระพุทธรูปทั่วไปก็มีก๋านพาดผ้าเนาะ ลดไหล่นะ ลดไหล่ข้างนึ่ง ก็เหมือนพระสงฆ์องค์เจ้าปัจจุบันเนี่ยนะ อันนี้เฮาก็จะหันทั่วไป แต่ศรัทธาญาติโยมตังหลาย เกยได้ยินพระพุทธรูปก่อ ว่าพระพุทธรูปนะ ปางต่างๆ ปางนี่ก็เป๋นก๋านแสดงของอิริยาบถนะ กำว่าปางนี่นะ พระพุทธรูปปางต่างๆ ก็คือเปิ้นมีอิริยาบถนะ แสดงอากัปกิริยาในท่าต่างๆ นะ ซึ่งเอาง่ายๆ ใก้ตั๋วตี้สุด ศรัทธาญาติโยมตังหลาย วันเกิดเนาะ วันเกิดของเฮาแต่ละท่านแต่ละคนน่ะ ใผเกิดวัน ตั้งแต่วันติ๊ด วันจั๋นทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ เนี่ย อันนี้ก็แต่ละคนเกิดวันติ๊ดนะ ก็จะมีพระพุทธรูปปางประจ๋ำวันเกิดเนาะ ปางประจ๋ำวันเกิด ใผจ๋ำได้พ่องว่าใผเกิดวันอะหยัง แล้วก็อันปางอะหยังนี่นะ ใผอันนี้พ่อง อาตมาเนี่ยก็จ๋ำของตั๋วเก่านั่นไง เกิดวันพัดนะ เกิดวันพัดนี่ปางสมาธินะ วันติ๊ดนี่ปาง เปิ้นฮ้องว่าปางถวายเนตรนะ ก็จะเป๋นปางยืนเนาะ ปางยืน แล้วก็วันจั๋นทร์ ปางห้ามญาติ หรือปางห้ามสมุทร ห้ามญาติ พระประยุรญาติ บางตี้ก็ว่าห้ามพยาธิ ก็คือพยาธิ ห้ามเจ็บ ความเจ็บไข้ได้ป่วย มือเป๋นลักษณะยืนเนาะ เอามือตังสองนะ ยกขึ้นมานะ ตั้งฝ่ามือขึ้นนะ ปางห้ามพยาธิ ห้ามพยาธิ หรือห้ามประยุรญาติ ห้ามสมุทรนะ ก็เป๋นก๋านแสดงในสมัยตี้อันพระองค์ไปห้ามนะ พระประยุรญาติสองเมืองอะ ตี้จะลู่น้ำกั๋นนะ ลู่น้ำเหมืองกั๋นนี่นะ เอาไปทำไฮ่ไฮ่สวน ผิดหัวกั๋น ก็พระพุทธเจ้าต้องไปห้ามนะ ก็จึงเกิดปางขึ้นมานะ แล้วก็วันก๋าน วันอังคารนี่ก็ปางไสยาสน์เนาะ โอ้ ขอสุมาอภัย อากาศเปลี่ยน วันอังคารนี่ปางไสยาสน์ก็คือปางนอนนะ พระพุทธเจ้านอน หรือปางปรินิพพานก็ได้นะ เพราะเปิ้นปรินิพพานวันอังคารเหียกะนะ ต๋ามความเจื้อ วันปุ๊ดนะ วันปุ๊ดก็แบ่งแม่วันแม่คืนหั้นนะ แม่ปุ๊ด แม่ปุ๊ดนะ สุมา วันปุ๊ด วันปุ๊ดเมื่อวันนี่ก็ปางอุ้มบาตรนะ อันนี้ก็ปางยืนเหมือนกั๋นนะ ปางยืนเหมือนกั๋น 3 วันนี่นะ ติ๊ด จั๋นทร์ ปุ๊ดเนี่ยก็จะเป๋นปางยืน วันปุ๊ดนี่ปางยืนแล้วก็อุ้มบาตรนะ ศรัทธาคงเกยหัน วันปุ๊ดเมื่อคืน เป๋นปางป่าเลไลยก์ ปางป่าเลไลยก์ก็คือนะ ในสมัยนั้น พระพุทธเจ้านะ ได้ไปจ๋ำพรรษาอยู่ป่าเลไลยก์นะ ศรัทธาก็จะหันมีลิงอยู่ข้างนึ่งเนาะ เอาน้ำผึ้งถวาย ข้างนึ่งก็จะมีจ๊างนะ หมอบนะ แล้วก็เอางวงขึ้นนะ เอางวงขึ้นแล้วก็ถวายบอกน้ำนะ พระจ๊างนี่ไปต้มน้ำหื้อพระพุทธเจ้าอาบก่อนนะ ธรรมดาตี้ไหนเนาะ ท่านพระอาจารย์สุรชัยนะ เข้ามาตั๊กนะ ท่านพระครูบาบุญปิง ทราบว่าวันพูกวันฮือนี่ 2 วันเปิ้นจะไปยกทีมนะ แม่ครัววัดป่าพระเจ้าอุทุมพรนะ ไปนะ ตั้งโรงทานตี้วัดหม่อนหินแก้วอีกอะนะ ตี้อำเภอเถินกั๋นเนาะ วัดหลวงป้อเจ้าคณะ อะหยัง เจ้าคณะอำเภอกะ ถ้าจ๋ำผิดเนาะ นะ ไปตั้งโรงทาน นะ ก็ขออนุโมทนาบุญเปิ้นไปสร้างพระเจ้างาม นะ ตี้หั้น นะ เปิ้นก็แจ้งในกลุ่มพระนิสิตว่า 2 วันนี้วันอังคารวันปุ๊ดนี่ก็ นะ งดก๋านถวายเพลแด่พระนิสิตตี้วิทยาลัยสงฆ์ เนื่องจากว่าคณะพระสงฆ์และก็แม่ครัววัดป่าพระเจ้าอุทุมพร ปากั๋นไปตั้งโรงทานบุญกั๋นตี้วัดหม่อนหินแก้วกั๋นปู๊นนะ เอาวกกลับมาตี้พระปางประจ๋ำวันเกิดเนาะ นะ วันอะหยังแหม วันศุกร์ปางลำพึง วันผัดก่อน วันผัดนี่วันเกิดอาตมาเนี่ย วันผัด ปางสมาธิหรือปางตรัสรู้นะ พระพุทธเจ้าเปิ้นตรัสรู้นะ ในวันผัดเนาะ นะ เจริญพร คุณยายสินธรรมเข้ามาตั๊กนะ เจริญพร แล้วก็ปางวันศุกร์ ปางลำพึง อันนี้ก็ยืนเหมือนกั๋นนะ เอามือทาบตี้หน้าอกปางลำพึงนะ อันนี้ก็ช่วงตี้พระพุทธเจ้าตรัสรู้ใหม่ๆ แล้วก็เวียนรอบต้นโพธิ์เนาะ ได้ลำพึงรำลึกเถิงนะ ต้นศรีมหาโพธิ์ตี้เป๋นตี้ตรัสรู้นะ เนาะ พระพุทธเจ้านี่นึกเถิงบุญคุณของต้นศรีมหาโพธิ์แต๊นะ นะ บ่ลืม วันเสาร์ก็ปางนาคปรกนะ อันนี้อู้เถิงปางของพระพุทธเจ้า ตี้จริงมีนักกว่านี้นะ นอกจากวันเกิดแล้วเนี่ย มีนักกว่านี้ และนึ่งในปางหั้นก็คือปางตี้อาตมาภาพตี้พระอาจ๋ารย์เนี่ยได้สร้างพระเจ้าขึ้นมานี่นะ ตี้พ่องก็ว่า เอ๊ะ แปลกแตกต่างนะ แต่ตี้จริงแล้วเปิ้นมีมาเมินละนะ ในยุคล้านนาทุกยุคทุกสมัยเปิ้นก็สร้างนะ พระเจ้าทรงเครื่องขึ้นมา ทรงเครื่องล้านนาแหมกำนะ พระพุทธเจ้าปางนี้นี่ ศรัทธาญาติโยมตังหลาย อยู่ยุคไหนนะ สุโขทัย อยู่ตังภาคก๋างก็ทรงเครื่องกษัตริย์แบบภาคก๋าง อยู่ตังสุโขทัยก็ทรงเครื่องแบบสุโขทัย อยู่อู่ทองนะ ยุคอู่ทองก็ทรงเครื่องกษัตริย์แบบอู่ทอง อันนี้ก็เหมือนกั๋นนะ ก็เหมือนกั๋น อยู่ล้านนาคนเมืองเฮานี่ก็เปิ้นก็แป แต่งพระเจ้าทรงเครื่อง แบบกษัตริย์ล้านนา นะ ทรงเครื่องนี่เฮาจะหันในตี้พระพุทธรูปตี้สำคัญตี้สุดในประเทศไทย นะ ทุกคนฮู้จักก็คือพระแก้วมรกต พระแก้วมรกตก็ทรงเครื่องเหมือนกั๋น หน้าฮ้อนนี่ทรงเครื่องกษัตริย์นะ แบบหน้าฮ้อน หน้าฝนก็สวมมงกุฎแบบหน้าฝน หน้าหนาวก็นะ มีผ้า มีนะ ทำด้วยทองเนาะ อย่างอี้เป๋นต้นนะ ซึ่งพระเจ้าเศรษฐีหลวงตี้สร้างขึ้นมาเนี่ย เปิ้นฮ้องปางโปรดพญาชมพูบดีนะ ปางโปรดพญาชมพูบดี หรือพ่องก็ฮ้องว่าปางปราบพญาชมพูบดีนะ ปราบนี่มันสิจะแฮงไปหน้อย ปราบนี่ก็คือเหมือนกับว่าทำลายเนาะ ปราบปรามนี่นะ เนอะ ระงับดับเหตุ แต่ถ้าโปรดนี่จะดูเป๋นเมตตา ก็เลยใจ๊กำว่า ปางโปรดพญาชมพูบดีนะ จะเหมาะสมนะ เหมาะสมกว่านะ พญาชมพูบดีนี่เป๋นใผนะ พญาชมพูบดีนี่เป๋นใผ เป๋นพระเจ้าจักรพรรดินะ เป๋นพระเจ้าจักรพรรดิองค์นึ่งนะ ในชมพูทวีปนะ ในสมัยนั้น ในสมัยพุทธกาลนะ ต๋อนนั้นก็มีแคว้นมคธก็มีพระเจ้าพิมพิสารเนาะ ซึ่งก็เป๋นพระเจ้าแผ่นดินนะ ในแคว้นมคธ ส่วนพญาชมพูบดีนี่ก็อยู่แหมตี้นึ่งนะ อยู่แหมเมืองนึ่ง ซึ่งก็ถือว่าเป๋นพระราชาตี้มี เปิ้นฮ้องว่ามีพระเดชานุภาพนะ เป๋นพระราชาตี้มีเดชานุภาพ ก็คือมีฤทธิ์มีเดช เป๋นผู้มีบุญญาธิการนะ มีฤทธิ์มีเดช แล้วก็ไปไล่ล่าอาณานิคมนะ ไปแสดงแสนยานุภาพอะเนาะ ในสมัยก่อนนี่ ใผล่าเมืองได้นัก ก็แสดงว่าเป๋นพระราชาตี้แข็งแกร่งตี้สุดนะ ตี้แข็งแกร่งตี้สุด ก็ด้วยพลังอำนาจของพญาชมพูบดี ไปตี๋เมืองไหนเมืองนั้นก็ก้านหมดนะ ก็ยอมเป๋นเมืองขึ้นเปิ้นหมด เปิ้นก็เลยมีมานะทิฐินะ คนเฮานี่ธรรมดา ถ้าอะหยังตี้เก่งกว่าคนอื่น บางเตื้อก็จะหลงผิดไปนะ เป๋นมิจฉาทิฐินะ มีมานะทิฐินะ กึ๊ดว่าตั๋วเก่านี่เป๋นกษัตริย์ เป๋นพระเจ้าจักรพรรดิตี้ยิ่งใหญ่ตี้สุดในโลกละ บ่มีใผเสมอเหมือนละนะ ในชมพูทวีปนี้ ทีนี้ครั้งนึ่งพญาชมพูบดีนี่ก็เหาะผ่านปราสาทของพระเจ้าพิมพิสารนี่นะ ได้เหาะผ่านปราสาทพระเจ้าพิมพิสาร หันแสงของปราสาทส่องแสงสว่างนะ เลื่อมมับมับมับ ต้องต๋า เหมือนกับคนขี่รถแล้วก็โดนรถตังหน้าสวนมาแล้วก็ตบไฟสูงใส่เลยกั๋นเนาะ ทีนี้ก็พญาชมพูบดีก็ โอ้ โขดใส่ โขดใส่ ก็เลยนะ บ่ปอจกบ่ปอใจ๋ ไปหย่ำยอดปราสาทของพระเจ้าพิมพิสาร แต่ก็บ่สามารถจะทำอันตรายยอดปราสาทได้นะ เพราะอำนาจแห่งพระพุทธคุณตี้คุ้มครองปราสาท แม้แต่ดาบ หอก ง้าว ธนู ก็บ่สามารถทำลายยอดปราสาทนะ ของพระเจ้าพิมพิสารได้ เมื่อพญาชมพูบดีกลับมาเถิงเมือง ก็เลยไปเอาศรวิเศษนะ ลูกศรธนูนี่นะ ไปเสียบหัวของพระเจ้าพิมพิสารนะ อันนี้ต๋ามต๋ำนานเนาะ ฝ่ายพระเจ้าพิมพิสารหันพญาชมพูบดีทำลายยอดปราสาทก็เกิดความกั๋ว ก็เลยหนีไปเฝ้าขอเปิ้งพระบารมีพระพุทธเจ้า นะ สอนของพญาชมพูบดี ตวยไปนะ ยังบ่ปักเถิงพระเจ้าพิมพิสารเตื้อนะ ลูกศรนี่ก็ยังบ่หลวก มี GPS คนล่นไปตางใดก็ตวยไป พระเจ้าพิมพิสารก็เลยไปยังวิหารพระเชตวันนะ พระเชตวันนี่ก็อยู่ใก้ ใก้เมืองของพระเจ้าพิมพิสาร ตี้พระพุทธ อันพระเจ้าพิมพิสารสร้างถวายเนาะ ก็พระพุทธเจ้าก็ทรงมีพระเมตต๋านะ ก็เลยบอกพระเจ้าพิมพิสารว่าอยู่ใก้ มหาบพิตรอยู่ใก้เฮาแล้ว บ่ต้องกั๋วละนะ ป่อยหื้อพญาชมพูบดีมา พระพุทธเจ้าก็เลยเนรมิตนะ เนรมิตจักรนะ จักรนะ ก๋งจักรนี่นะ ขับไล่นะ ศรของพญาชมพูบดี พญาชมพูบดีก็หัน โอ้ ปกติลูกศรวิเศษนี่บ่เกยก้านใผ ก็เลยโขดนะ ว่า เออ ลูกศรนี่ก้านก๋งจักร ก็เลยสั่งหื้อฉลองพระบาท รองเท้าของเปิ้นเนี่ย ไปจับตั๋วพระเจ้าพิมพิสาร ฉลองพระบาทเนี่ยก็แป๋งเป๋นนาคราชนะ ไปยังวัดพระเชตวัน พระพุทธเจ้าก็บันดาลพญาครุฑไปไล่จับนาค เออ นาคนี่ก้านครุฑเนาะ เออ นาคนี่ก็ พญานาคนี่ก็เลยมุดดินหนีกลับไปหาพญาชมพูบดี พระพุทธเจ้าก็เลยหื้อพระอินทร์ไปเจิญพญาชมพูบดีมาเฝ้า พญาชมพูบดีก็ดื้อดึงนี่ ลึกเนี่ย คนบ้านเฮาว่าลึก บ่มา พระอินทร์ก็เลยไปปราบนายพยศนะ พญาชมพูบดี หื้อมาเข้าเฝ้าพระพุทธเจ้า หลังจากนั้นพระพุทธเจ้าก็หื้อสามเณรอรหันต์นำพญาชมพูบดีเข้ามาในเมือง พญาชมพูบดีและเหล่าอำมาตย์ตังหลายก็บ่เกยหันเมืองตี้มั่งคั่งนะ และประชาชนงดงามดั่งเตวดานะ เปิ้นงามอย่างเตวดา เพราะว่าใจ๋เปิ้นมีศีลมีธรรมกั๋นเนาะนะ คนในเมืองราชคฤห์เนาะ แล้วก็เปิ้น พระเจ้าพิมพิสารเนี่ยเปิ้นปกครองโดยพระบารมี ด้วยพระเมตตาธรรม เพราะเปิ้นเคารพศรัทธาในพระพุทธเจ้า บ่เบียดเบียนนะ ฮักษาศีลห้าอย่างเคร่งครัด ไม่โหดร้าย ไม่มือไว ไม่ใจเร็ว ไม่พูดปด ไม่หมดสติอีกอะ เจ้าบ้านเจ้าจองก็ปฏิบัติต๋ามกำสอนของพระเจ้าพิมพิสาร ก็เลยมีผิวพรรณวรรณะดีนะ แล้วก็อาจจะด้วยนะ พระพลานุภาพของพระพุทธเจ้า พุทธานุภาพ ก็เลยเนรมิตวัดพระเชตวันนี่หื้อเหมือนเมืองเมืองนึ่ง แล้วก็งามนะ ก๋ำแปงเมืองอะหยังประดับด้วยอัญมณี อัญมณีตังหลาย แล้วก็บรรดาพระสงฆ์สาวกเสนาอำมาตย์ตังหลายก็แต่งอันเนรมิตหื้อเป๋นเตวดานะ ทีนี้ก็พญาชมพูบดีหันบริวารจะอั้นน่ะ แค่หันบริวารน่ะ โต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  ขนาดบริวารยังเลื่อมมับมับมับ ยังมีผิวพรรณวรรณะงามจะอี้ เออ แล้วพระราชาเปิ้นจะขนาดไหน พระพุทธเจ้าเปิ้นก็เลยเนรมิตหื้อพญาชมพูบดีได้หันพระพุทธานุภาพของพระองค์ ก็เลยเนรมิตก๋ายหื้อเป๋นเหมือนพระเจ้าจักรพรรดินะ เนรมิตก๋ายหื้อเป๋นพระเจ้าจักรพรรดิ ตี้ทุกสิ่งทุกอย่างอยู่เหนือพญาชมพูบดี มีมงกุฎก็งามประดับด้วยเพชรนิลจินดา มีสร้อยสังวาลนะ แล้วก็มีแหวนทุกนิ้ว มีทุกนิ้วมือนิ้วเท้าหมด เนี่ย โอ้ เปล่งพระรัศมี ทีนี้ก็พญาชมพูบดีหันพระรัศมีอย่างอั้นก็เลยคลายมานะทิฐิลง โอ้ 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 เหนือฟ้ายังมีฟ้านี่ กำสำนวนภาษาไทยเปิ้นว่า กึ๊ดว่าตั๋วเก่าใหญ่ตี้สุด เออ มาปะคนใหญ่กว่า นี่ เหนือฟ้ายังมีฟ้า ก็เลยคลายมานะทิฐิ แล้วก็ละอายยอมละทิฐิตั๋วเก่า โอ้ เฮาบ่ใจ้เป๋นผู้ยิ่งใหญ่ตี้สุดแล้วนี่ มีคนใหญ่กว่า ก็เลยยอม สิโรราบ เข้ามากราบพระพุทธเจ้า นะ เข้ามากราบพระพุทธเจ้า ได้ฟังเทศน์ฟังธรรมจากพระพุทธเจ้า พร้อมทั้งนางกัญญา นางกัญจนเทวี ชายา และก็พระโอรสของเปิ้น ลูกของเปิ้นเนาะ ได้ฟังเทศน์จากพระพุทธเจ้า ก็เลยเกิดความเลื่อมใส เกิดความศรัทธา สุดท้ายก็ขอบวชนะ ขอบวชกับพระพุทธเจ้า สุดท้ายบวชแล้วก็ได้บำเพ็ญเพียรจ๋นได้บรรลุเป๋นพระอรหันต์ ได้บรรลุเป๋นพระอรหันต์ อันเนี้ยศรัทธาญาติโยมตังหลายก็เป๋นความเป๋นไปเป๋นมาสั้นๆ นะ ว่าพระพุทธรูป นะ ก็เป๋นเชิงประวัติศาสตร์นะ พุทธประวัติช่วงนึ่ง ต๋อนนึ่ง ตี้พระพุทธเจ้าได้โปรดพญาชมพูบดี เปิ้นก็เลยทำนะ พอแต่ละยุคแต่ละสมัยได้ศึกษาพุทธประวัติ และก็ได้สร้างพระพุทธรูปเพื่อเป๋นพุทธานุสติ นึกถึง ระลึกนึกถึงพระพุทธเจ้า แล้วก็ทำหื้อนึกถึงเหตุก๋ารณ์ด้วยนะ ปางต่างๆ เมื่อสร้างขึ้นมาแล้วเนี่ย จะเป๋นเครื่องแสดงสัญลักษณ์ และก็อธิบายความถึงว่าทำไมถึงเป๋นปางนี้ มีประวัติความเป๋นมาจาใด นะ พระพุทธเจ้าหนึ่งองค์ พระพุทธรูปหนึ่งองค์ พระพุทธรูปหนึ่งองค์ ปางบ่เหมือนกั๋น ก็สื่อประวัติศาสตร์ สื่อพุทธประวัติแตกต่างกั๋น นี่ อันนี้เปิ้นก็เป๋นกุศโลบายตี้สร้างขึ้นเพื่อเอาไว้สอน เอาไว้หื้อพุทธศาสนิกชนได้ศึกษา หันก่อ ศรัทธาญาติโยมตังหลาย สร้างเพื่อได้ศึกษาพุทธประวัติไปในตั๋ว แล้วก็หื้อดูตั๋วละครนะ ว่า เออ อะหยังเป๋นอะหยัง พญาชมพูบดี หันก่อ เป๋นคนตี้มานะทิฐิ ถือเนื้อถือตั๋ว กึ๊ดว่าตั๋วเก่านี่ใหญ่ มีใผเหมือนละ แต่สุดท้ายก็ต้องมายอม เหนือฟ้ายังมีฟ้า ก็ต้องลดมานะทิฐิ แล้วก็มาบวช เนี่ย เพราะฉะนั้น อาตมาภาพหรือพระอาจารย์เนี่ยก็ได้สร้างขึ้นมา ก็เพื่ออย่างเอี้ย เป๋นพุทธานุสติ และเป๋นคติธรรมเนาะ เป๋นคติธรรมสอนใจ๋หื้อคนเฮาต้านตังหลาย อันนึ่งก็ได้หื้อถึงพิจารณาว่า โอ้ พระเจ้าเศรษฐี ตี้เปิ้นคนเมืองฮ้องว่าพระเจ้าเศรษฐี ก็เพราะว่าพระพุทธรูปนี่มีเครื่องอัญมณีของมีค่า ประดับอยู่ในเนื้อในตั๋ว ก็เหมือนกับเศรษฐีตี้มีประดับเครื่องแต่งเนื้อแต่งตั๋ว มีของมีค่านะ เปิ้นก็ว่าพระเจ้าเศรษฐีจาอี้นะ ทั้งนี้ก็เป๋นคติธรรมสอนใจ๋นะ แหมอย่างนึ่งเกี่ยวกับนะ ทรัพย์ในโลกิยะและโลกุตระนะ ทรัพย์อันนี้ก็เป๋นทรัพย์ภายนอกนะ ตี้เป๋นอัญมณีตี้อยู่ในพระพุทธรูปเนาะ เป๋นทรัพย์ภายนอกนะ ซึ่งคนเฮาต้านตังหลายนะ ทรัพย์ภายนอกเนี่ยเป๋นสิ่งตี้มันไม่แน่นอน วันนี้เป๋นของเรา วันพรุ่งนี้ก็เป๋นของคนอื่น นี่ก่ะ บ่หื้อยึดติด แต่ทรัพย์ภายในนี่เป๋นควรนะ สิ่งตี้เฮาควรระลึกควรมีไว้เนาะ ทรัพย์ภายในก็คืออริยทรัพย์นะ ก็คือธรรมะนั่นเองนะ อริยทรัพย์เนี่ยพระพุทธเจ้าได้ประทานหื้อใผพ่องนะ ตี้ในนี้ก็มีอันพระราหุลเนาะ พระราหุล พระราหุลนี่ก็เกยไปขอนะ พระพุทธเจ้า ไปขอทรัพย์ แม่เปิ้นจุหื้อไป ว่าพระพุทธบิดา เออ สุมาเต๊อะ ว่าพ่อของลูกอะ ต๋อนเกิดมีขุมทรัพย์ตึงสี่ก่อนน่ะ เกิดสี่มุมเมือง ไปขอลอตั้งแต่เปิ้นบวชนี่ บ่หันว่ามันมีตังใด เออ ไปหลบไปซ่อนอยู่ตังใด ไปขอกำ พระพุทธองค์ก็เลยบอกว่า ประโยชน์อะไรกับทรัพย์ภายนอก พระองค์เลยประทานทรัพย์ภายในก็คืออริยทรัพย์เจ็ดอย่าง ทรัพย์ที่ประเสริฐเนาะ ก็คือธรรมะนั่นเอง ตี้ประเสริฐเจ็ดอย่าง หนึ่ง มีความศรัทธา สอง มีศีลเนาะ ศรัทธามีความเจื้อ มีความเจื้อ เจื้อแต่บ่ใจ้เจื้อแบบงมงาย เจื้ออย่างมีเหตุผล สอง มีศีลนะ มีศีล มีหิริความละอาย มีความละอายต่อบาป โอตตัปปะ ความเกรงกั๋วต่อบาปกรรม และก็พหุสัจจะนะ เป๋นผู้ได้ศึกษาเล่าเรียนนะ ท่านปลัดนะ สงกรานต์ ถวายความเคารพ หนาวก่อนจ้าตังปุ้น วันนี้ลำปาง 13 องศา เย็นมาแหมละเนาะ มีธรรมะข้อตี้หกก็คือจาคะ เสียสละ ปัญญา นี่ อันนี้เป๋นอริยทรัพย์เนาะ ก็เล่าเถิงปางโปรดพญาชมพูบดีหื้อฟังนะ ตี้ความเป๋นไปเป๋นมาตี้ว่าสร้างพระเจ้าเศรษฐีหลวงเนี่ย คือปางอะหยัง พ่องก็ว่า โอ้ อัน อย่างเตวดาแล้วนี่นะ แต่แท้จริงแล้วก็คือปางโปรดพญาชมพูบดีเนาะ ท่านปลัดสงกรานต์เนาะ วันพูกก็จะมาอู้มาเล่านะ เวลามันจะหมดละ วันพูกก็จะมาอู้เล่าเกี่ยวกับนะ ความดำริในก๋านสร้างแหมกำ อันนี้คือความเป๋นมาของพระนะ พระตี้สร้างเนาะ ก็มาชมความงามกั๋นได้นะ อยากหื้อมาผ่อนะ เดี๋ยวจะว่าสิบปากว่าบ่เต้าต๋าหัน วันตี้ 15 เถิง 17 เนาะ นะ มาร่วมฉลองสมโภชพระพุทธมิ่งมงคลมุนีสีเขลางค์ตวยกั๋นเนาะ แล้วก็ ต๋อนนี้เปิดโอกาสหื้อศรัทธาได้โทรเข้ามา ระแวงอยู่เหมือนกั๋นว่า อู้คนเดียวก็จ้า สถานีดีก็จ้า มีคนฟังก็จ้า 064 949 5999 ขอสุมาอภัยนะ เสียงติดหวัดนะ หลวงพ่อพระครูอุดมศิริทัศน์ก็ติดก่อนก็บ่ได้ออกอันหยังเตสน์หื้อสักกำ เปิ้นว่าเสียงบ่ดี เป๋นหวัด วันนี้ก็เหมือนกั๋นนี่ อากาศจะเริ่มเย็นลงละนะ 064 949 5999 นะ มีคนฟังก็ พ่องก็ปอแซวนะ รายก๋านสิริธรรมกำเมืองบ่าเดี่ยวออกพ่องบ่ออกหลาย ฮัลโหล เออ เจริญพรนี่แม่ สาธุ เดี๋ยวก่อนเน่อ เดี๋ยวก่อน เสียงมันบ่ออก เพราะว่าตะกี้อั้นเสียงบ่ดังบนนี่ แม่สุคนเปิ้นโทรมาซ่อน เสียงอู้นี่ชัดเจนดีอะ บ่าเดี่ยวนี้แม่อู้เนี่ย อันศรัทธาฟังตางบ้านบ่ได้ยิน เพราะว่ามันบ่ได้เปิดไมค์ แม่นละ ได้ยินดี แล้วก็จะมาวันใด จะมาฟังซอก็มา จะมารำวง เออ น่ากะ โอ้ ลืมเลยอะ ลืมเจ็บเข่าเลยอะ เออ เนาะ เออ น่ากะ ยังอัน หยังก่อ ตี้เปิ้นฟ้อนผีกั๋นนะกะ โอ้ อยู่บ้านเจ็บเข่าเจ็บขา พออันได้ยินเสียงปาดเสียงก้องเต้า ฟ้อนมันค่ำอะ หายแซบ เออ น่ากะ ลืมหมดละ ก็เปิ้นว่าจะมาวันตี้ 15 ต๋อนแลงอี้อะ อันเปิ้นว่าแม่เจ้าจะมาส่งแม่แก้วฟังซออี้ล่ะ แล้วก็อันลวดแมลงปู้นน่ะกะเนาะ สาธุ สาธุ ขอบคุณเน่อ เจริญปอน สาธุ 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 ถวายความเคารพครับ พระเดชพระคุณจันทร์เจ้าคุณ รองศาสตราจารย์ ด็อกเตอร์ พระชยานันทมุนี นะ ผู้อำนวยการวิทยาลัยสงฆ์นครน่าน แต่ว่าก็ นะ ได้ปะกั๋นตี้งานศพ นะ ตี้จังหวัดแป้นะ ขอบพระคุณครับในเมตตาธรรมตี้เข้ามา นะ ตี้ชมรายการ เจริญปอน เจริญจ้า เออ สาธุ ไอ้ท่านมหาเจ้า ถ้าสมมุติว่าได้มานี่ก็มาแหววน้ำบ้านแม่ศรีนวลได้ก่อเจ้า แม่ศรีนวล อัน สุรินทร์มงคลล่ะ บ้านหนองยางล่ะ ใช่ ฮะ แม่ศรีนวลสุภาสร แม่ศรีนวลสุภาสร บ้านไหน บ้านหยังแม่ ตี้ไหน บ้านต้นยางทุเมกะตี อ๋อ มหาเศรษฐีจอดหน้าบ้านยายอะ เออ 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 มีไปน่ะ ยายจะหอมน้ำตวยสี่แพ็ค โอ้ อนุโมทนา สาธุ ได้ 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 ถ้าสมมุติว่า มีขนมไหมเนาะ มาเอาก่อน เพราะว่าถึงเวลาวันนั้นนี่ เดี๋ยวมันจะสูญกั๋นเนาะ เออ สี่แพ็ค แพ็คละโหลนี่ล่ะ เจ้า เจ้า เออ สาธุ โหล ส สาธุ เจ้า ขอบคุณมาก อนุโมทนา แล้วก็มาตวยเน่อ อยู่กั๋น อยู่ใก้กั๋นนี่ เจ้า มาร่วมงาน มา มา เอาไปแล้วนะ มา เอาน้ำเปล่า เออ เดี๋ยวจะไปฮับเอาเองนะ สาธุ สาธุ เจ้า อนุ เออ ข้าบ่ไปนี่ก็ปั่นปอนใหญ่เนาะ เออ จะไปปั่นปอนหื้อเน่อ เออ เจ้า ขอบคุณเจ้า เออ เออ เจ้า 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 สาธุ อนุโมทนา เจ้า อนุโมทนาขอบคุณ อ้าว สายตี้ตะกี้บ่ได้โทร เจริญปอน สาธุแม่แก้ว ตึงวันน่ะ ยายฟังตึงวันน่ะ เออ ฟังตึงวันแต่บ่ได้ยินเสียง หายแซบไปละ เออ เจ้า บ่มีว่า เออ บ่มานี่บ่มี ได้องค์ใดก็ได้ บ่มี วันตี้ก็ได้ เออ ก็ได้ เปิ้นออกปฏิบัติธรรมกั๋นแม่ เออ อาจ๋ารย์ อันนี้อยู่ อัน เนี่ยก็เข้ากรรมติดมา ก็เลยถ้าจะนั่งต่อตี้วัดบ่ฮู้ เนาะ ฟังอัน ฟังวัดสันป่ายางแต่อันนั้นค่ะ อ๋อ สาธุ แล้วก็ 15 16 17 เดือนหน้ามาเน่อ เออ เดี๋ยวไป จะชวนลูกสาวไปบ้าน จะไปบ้านลูกสาวน่ะ อ๋อ ตี้ไหน บ้านลูกสาวอยู่ไหน บ้านสุดตองอะ โอ้ ใก้นี่กะ มาเลย มาฟังซอก็ได้เน่อ 15 เออ ซอแต่แบบฟังอะ ไปทำบุญอย่าง เออ มาทำบุญล่ะ ก็ได้ ก็ได้ มาสวด มาฟังสวดเบิกก็ได้คืนฮุ่ง เจ้า เนาะ ขอบคุณมากๆ สาธุ สาธุ เจ้า แล้ววันพูกก็จะมาหำดี ตี้ไหน วันพูกมาออกรายก๋านลำกา เอาออกกะ พูก 5 โมงเนาะ ปะกั๋น ปะกั๋น เจ้า สาธุ ฟังตลอดอะ 3 โมงนี่ก็จดเถิง โอ้ 5 โมง ดี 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 สาธุเนาะ ขอบคุณแม่ เจริญปอน ถ้าบ่ได้ฟังมันจะได้ฮู้ เออเนาะ กิ๋นข้าวบ่ลำนอนบ่หลับล่ะ เออ ติดละ ติดละ ดีละ ดีละ ดีกว่าไปติดอย่างอื่นเนาะ สาธุ อายุมั่นขวัญยืนเน่อ แม่แก้ว เจริญปอน เจ้า สาธุ สาธุ เออ อ่ะ เวลาหมด หมดเวลาเนาะ ขอลวดลาศรัทธาป้อแม่ปี้น้องไว้เพียงเต้าอี้ วันพูกก็มาปะกั๋นใหม่เนาะ รายก๋านสิริธรรมกำเมืองนะ ก็จะมาเล่า ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมเนื้อ